전자레인지에 넣으면 절대 안 되는 음식 3가지. 전자레인지에 절대 넣으면 안 되는 음식 3가지. 아직도 모르고 넣고 계셨나요? 화면을 2번 누르면 건강해집니다. 첫째, 달걀. 껍질째 달걀을 돌리면 전자파로 내부 압력이 쌓여 터질 위험이 있습니다. 전자레인지 안에서 폭발합니다. 둘째, 고추. 전자레인지에 고추를 돌리면 캡사이신 성분이 증발하며 맵고 자극적인 연기가 퍼져 눈과 코, 목을 자극합니다. 화재 위험까지 있어요. 셋째, 모유나 분유. 전자레인지로 데우면 영양소가 파괴되고 균일하게 데워지지 않아 아기의 입을 데일 수도 있습니다. 전자레인지는 편리하지만 무심코 돌린 음식이 몸에 상처를 줄 수 있습니다. 건강은 습관에서 시작됩니다. 구독하고 더 건강해지세요.